ఒక క్విక్ క్వశ్చన్, మనం ఎప్పుడు తీసుకున్న హనీ నిజంగా ప్యూర్ హనీయా? హానెస్ట్ గా చెప్పాలంటే నేను ఎప్పుడు అంతగా ఆలోచించలేదు. బాటిల్ మీద హనీ రాసుంటే చాలు, లేకపోతే స్వీట్ గా ఉంటే చాలు అనుకున్నా. కానీ ఒక రోజు రీసెర్చ్ చేశాక అర్థమైంది ఏంటంటే మార్కెట్ లో చాలా హనీ బ్రాండ్స్ ఓవర్ ప్రాసెస్డ్ ఆర్ డైల్యూటెడ్ ఉన్నాయి. రీసెంట్ గా నేను ఈ నేచర్స్ నెక్టార్ అన్న హనీ గురించి విన్నాను. ఇది ఎన్ఎంఆర్ టెస్టెడ్. ఎన్ఎంఆర్ అంటే న్యూక్లియర్ మ్యాగ్నెటిక్ రెసోనెన్స్, అంటే దీని ప్యూరిటీ సైంటిఫికలీ టెస్ట్ చేస్తారు. అండ్ ఇంకో బెస్ట్ పార్ట్ ఏంటి తెలుసా, బాటిల్ పైన క్యూఆర్ కోడ్ ఇచ్చారు. ఇది స్కాన్ చేస్తే ఒథెంటిసిటీ రిపోర్ట్ మీరే చెక్ చేయొచ్చు. రియల్ హనీ doesn't need convincing, it needs verification. Comment honey to get this product link now.